สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางจ้า มาพบกับแนวทางหุ้นนิเคอิจ้า นิเคอิรอบเช้ารอบบ่าย แนวทางของวันศุกร์วันที่ 14 เดือน 3 2568 เดือนมีนาคมจ้า มื้อนี้ก็มาพบกับแนวทางของแอดจอยคือเก่าแล้วก็ตามเคย จะสวัสดีทาง FC ใหม่ FC เก่าด้วยจ้า ก่อนสิไปรับชมแนวทางหุ้นนิเคอิรอบเช้ารอบบ่ายวันที่ 14 เดือน 3 จ้ะ มื้อนี้ถือว่าเป็นวันสุดท้ายของสัปดาห์เลยเนาะ สำหรับนิเคอิของเฮาจ้ะ เจอกันอีกทีคือวันจันทร์เลย เดี๋ยวมาเบิ่งผลของวันที่ 13 กันก่อนจ้ะ สำหรับนิเคอิเช้าบ่าย วันที่ 13 จะเลขเด่นรอบเช้าเด่นไปที่ 7 และ 6 สำหรับผลจ้า บนคือ 382 73 สำหรับ 73 แนวทางของเราจับคู่เข้าตรงๆเลยเนาะ แต่ว่าเน้นผิดตัวจ้ะ สำหรับเด่น 7 วิ่งรูด 7 แอดจอยเน้นไปที่ 78 กับ 79 เข้ามา 73 จะมาคู่เด่นเลยเนาะ คู่เด่นเช้าบ่าย สำหรับ 37 รอบบ่ายนี่คือตัวเน้นเนาะ แต่ว่า 73 รอบเช้าบ่ได้เน้นเนาะจ้ะ มาคู่เด่นเลย ถือว่ามากันได้แบบตรงๆเนาะจ้ะ เด่น 7 วิ่งรูด 7 มาจ้า 73 สำหรับรอบบ่ายจ้ะ เด่นไปที่ เด่นไปที่ 4 และ 3 ผลรอบบ่ายคือ 003 สำหรับ 03 จับคู่เข้า 30 ตัวครับ โอ้ รอบบ่ายเน้นผิดตัวอีกเนาะ เน้น 39 กับ 37 มา 03 มาจ้ะ ของเฮาเข้าตัวกลับ 30 จ้ะ เด่น 3 รูด 3 มา สองตัวล่าง 06 ผ่านไป โอ้โห สำหรับรอบบ่าย ศูนย์บน ศูนย์ล่างกันเลยทีเดียวเนาะ สำหรับ 06 มาคู่เด่นเนาะจ้ะ รอบเช้าเนาะ เด่น 6 รูด 6 60 เน้นๆเลย มาออกรอบเช้าได้อีกเนาะจ้ะ คู่เด่นของเฮาสามารถวิ่งเข้าวิ่งออกได้ทั้งรอบเช้าแล้วจ้ะ รอบบ่ายจ้า ยินดีกับคนติดตาม ยินดีกับพี่น้อง FC ติดตามละกันเนาะ สำหรับแนวทางนิเคอิของเฮาถือว่าปังๆกันเลยทีเดียว มันก็มาเต็มๆ เช้าบ่ายจ้า โอ้โห มาเช้ามาบ่าย แต่ว่าเน้นผิดตัวเนาะ สำหรับแนวทางนิเคอิ VIP เนาะจ้ะ ถ้าเกิดว่าพี่น้อง FC ท่านใดนำไปเป็นแนวทางก็ถือว่าปังเนาะ สำหรับแนวทางนิเคอิ VIP รอบเช้าของเฮาบนล่างเนาะจ้ะ ถ้าจำบ่ผิดน่าสิเป็น 62 กับ 67 เนาะ สำหรับรอบบ่ายนี่คือ 30 คือกันเนาะ ถ้าจำบ่ผิดเนาะจ้ะ ถ้าพี่น้อง FC ท่านใดนำไปเป็นแนวทางนิวีด้วยก็ปังกันไป สำหรับนิเคอิรอบปกติของเฮาที่ลงให้ก็ถือว่ามากันในแบบเด้งๆกันเลยทีเดียวเนาะ เต็มๆ เช้าบ่ายจ้ะ เอา มื้อนี้วันสุดท้ายจ้ะ วันที่ 14 ตามลุ้นกันต่อจ้า ก่อนสิไปรับชม ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้กับแอดจอยด้วยละกันเนาะ คนละไลค์ คนละแชร์ คนละหนึ่งติดตามจ้า พี่น้อง FC ท่านใดที่เข้ามารับชมใหม่ๆ อย่าลืมกดติดตาม แล้วก็อย่าลืมกดกระดิ่งไว้ เพื่อสิได้บ่พลาดแนวทางต่อๆไปเนาะจ้ะ แนวทางดีๆ มีให้พี่น้อง FC ได้ทุกวันจ้า สำหรับแนวทางที่แอดจอยลงให้ก็มีหลากหลายแนวทางจ้ะ สายหุ้น หุ้นนิเคอิ หุ้นฮั่งเซ็ง หุ้นดาวโจนส์ เจอกันทุกวันจันทร์ถึงวันศุกร์ ฮานอยเจอกันทุกวันเนาะ ลาวพัฒนา รัฐบาลไทยก็มีให้เช่นเดียวกันจ้ะ สำหรับนิเคอิรอบเช้าของเฮาจะเลขเด่นไปที่ 2 และ 1 จะสายวิ่งสายรูด มักตัวใดชอบตัวใดนำไปวิ่งไปรูดได้จ้า 27 28 นี่ออกไปแล้วเนาะ ว่าติสิมาตัวเดิม คู่เด่นรอบเช้าละกันจะ 21 28 นี่ออกไปแล้วเนาะ ถ้ามาตัวเดิมนี่ เขาวิ่งรูดไปเนาะจ้ะ สายวิ่งสายรูดคือปัง สำหรับ เด่น 1 วิ่งรูด 1 16 จ้ะ โอ้ เขียนผิดเส้นอีกแล้วเนาะ เดี๋ยวมาเบิ่งรอบบ่ายกันก่อนจ้ะ รอบบ่ายเด่นไปที่ 8 และ 7 80 83 86 81 นะ 87 ละกัน แต่สำหรับ 82 บ่ได้จับให้เนาะ ว่าติสิมาตัวเดิมคู่เด่นเนาะ ระวังคู่เด่นเช้าบ่ายด้วยละกันเนาะจ้ะ แต่ว่าตัวเดิมแอดจอยบ่ได้จับให้ จับให้แต่ 72 เดี๋ยวมาเบิ่งตัวเด่นตัวเน้นกันก่อนจ้า รอบบ่ายจะ 7 เน้นไปที่ 72 70 ละกันจ้า 83 86 รอบเช้าจ้า 18 10 02 20 ตามด้วย 27 จ้ะ 2027 จ้ะ สำหรับตัวเน้นรอบเช้า สำหรับรอบเช้าแอดจอยเขียนผิดเส้นเนาะ ตัวหนังสืออาจสิถี่ๆ กันนิดหนึ่ง ว่าจะตัวเลขอาจสิถี่ๆ กันนิดหนึ่งเนาะ เขียนผิดเส้นไปนิดหนึ่ง สำหรับแนวทางนิเคอิของเฮาวันสุดท้ายวันศุกร์ แนวทางมื้อนี้ก็คือตามนี้เลยจ้ะ มักตัวใดชอบตัวใดก็พิจารณาเปรียบเทียบกันเบิ่งอีกทีหนึ่งละค่ะ เนาะ จะขึ้นอยู่กับความมักความชอบ เนาะ จะถ้ามีตัวมักตัวชอบก็ตามได้จ้ะ บ่มีตัวมักตัวชอบนี่ก็คือ สามารถปล่อยผ่านได้เช่นเดียวกันเนาะจ้ะ มื้อนี้ขอให้มาปังๆ ขอให้มาเด้งๆ ละค่ะเนาะจ้ะ ขอให้พี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางโชคดีเฮงๆ ปังๆ รวยๆ กันทุกคนทุกท่านจ้ะ ขอบคุณค่ะ น้ำชาน้ำกาแฟ ขอบคุณค่ะ สมุดปากกาเนาะ ขอบคุณหลายๆ จ้ะ ขอบคุณทุกๆ กำลังใจจ้ะ แนวทางมีเข้ามีหลุดเนาะจ้ะ ผิดพลาดประการใดก็ขอโทษขออภัยไว้ด้วยละกันจ้ะ สำหรับคลิปนี้สวัสดีจ้า